Top 5 World Fastest Birds. Number 1. Peregrine Falcon. నార్త్ అమెరికాకు చెందిన ఈ పక్షి గంటకు 390 కిలోమీటర్ల వేగంతో ఎగరగలదు. నెంబర్ 2. గోల్డెన్ ఈగల్. నార్త్ అమెరికా మరియు నార్త్ ఆఫ్రికా పరిసరాలలో నివసిస్తుంది. ఈ పక్షి గంటకు 320 కిలోమీటర్ల వేగంతో ఎగరగలదు. నెంబర్ 3. గ్లైరా ఫాల్కోన్. నార్త్ అమెరికా, యూరప్ మరియు ఆసియా తదితర పరిసరాలలో నివసిస్తుంది. ఈ పక్షి గంటకు 210 కిలోమీటర్ల వేగంతో ఎగరగలదు. నెంబర్ 4. వైట్ థ్రోటెడ్ నీడిల్ టైల్డ్. సెంట్రల్ ఆసియా మరియు సైబీరియా తదితర పరిసరాలలో నివసిస్తుంది. ఈ పక్షి గంటకు 170 కిలోమీటర్ల వేగంతో ఎగరగలదు. నెంబర్ 5. యురేషియన్ హబ్బీ. యూరప్, ఆసియా మరియు ఆఫ్రికా ఖండాలలో నివసిస్తుంది. ఈ పక్షి గంటకు 159 కిలోమీటర్ల వేగంతో ఎగరగలదు. Thanks for watching. Please support and subscribe my channel.